މަންމާ، އަދިވެސް ރޯގާ ރަނގަޅު ނުވޭ. އާ ދަރިފުޅާ، މި ރޯގާގަނޑު ރަނގަޅުވާކަށް ނޫޅުނެ. މަންމާ، އޭރުވެސް ބުނީމެއްނު އައިލެންޑް ޕަރފިއުމްސްގެ ބޮޑުއާވި ބޭނުން ކުރާށޭ. އެހެރީނު ގެނެސް ހުރި ބޮޑުއާވިތަކާ އެއްޗެހި މޭޒުމަތީގަ. މަންމައަކަށް ނޭނގެ އެއާ ކުޅޭކަށް. ބަލަ، އެއީ މޭޒުމަތީ ބަހައްޓަން ގެނައި އެއްޗެއްތަ މަންމާ؟ އާދެ ބަލަ. މަންމާ، މަންމާ، ތިޔަށްވުރެ ހަރަދު ކުޑަކޮށް ވެސް ތިކަން ކުރެވޭނެ. މީގެ އެންމެ ޗާކޯލަކުން ވެސް ދެފަހަރު މިހެން ބިންދާލާފަ އެކެތިކޮޅު ވެސް ބޭނުންކޮށްލެވޭނެ. މަންމާ، މީގެ އެންމެ ބޮޑުއާވިކޮޅަކުން ވެސް ވާނެ. އަނެއްކާ މީގަ ދުން ހުއްޓަ ނާޅައްޗޭ. އެ ދުން ދިޔާމަ ދެން މީގެ މައްޗަށް ލާނީ މިހެން. ދެން ކައިރިވެލަބަ. ދުން އަރުވާލަބަ. ކޮބާ މިހާރު ފަސޭހަ ވެއްޖެ. މި ހާދަ ފައްކާ އެއްޗެކޭ.